ঘর তুই ছাড়ি দিয়ান ফরিবো। হ্যাঁ, বকুলুরে, নুরুল আলমরে হদ্দে। হ্যাঁ, বকুলুরে, নুরুল আলম। নুরুল আলমরে হদ্দে, আঁর মার ঘর তুরা ছাড়ি দে। তো হদ্দে তুমার ঘর বান্দিলে তুরা মামলা গরি লাগই, আঁই মামলা গইজ্জি। তো ইয়ান হনর সাথে সাথে ইতারা কিছুদি রড বাইর গরি, ইতে ধামা ইয়ান লই, নাজিমি ধামা লই, কুবা কুবি আঁরে বাড়ি দিয়ে, আঁরে মাইর মারের, আঁই কেনে ঘুরি ঘুরি ফরি মানুষরে ডাকিজ্জি, আঁর এলাকার উগ্গুয়া মানুষ ন আইয়ে, উগ্গুয়া মানুষ ন আইয়ে। আঁর ভাই এলাকার মাইনষর লই জান আছিল, এলাকার মাইনষরে ইফতারি দিতো, বেক্কিন দিতো। হয়তো বাড়ির মানুষরে দিবি, আর হনে কেন ন দিবি এহন। কিন্তু উগ্গুয়া মানুষ ন আইয়ে, ফাশদি মানুষ আছে, ইন্দি মানুষ আছে, আঁই গলা ফাড়াই ফেলাই। আঁর ভাই বাইচতো, মানুষ আইলে মানুষ কিয়া আগাই ন আইয়ে। তারপরে আঁর ভাইরে তো, এর পরে ইত্তুন যেত্তে মারামারি গরে, আঁই তো দাই। ইন আগে ইতারা হাইট্টি দিন আগে আগে, এহন ইন আগে, হইজ্জা অইয়ে, ইন বউত বার হইজ্জা অইয়ে। 2 বছর পর্যন্ত হইজ্জা চলার, 2 বছর। হ্যাঁ, 2 বছর পর্যন্ত। ওরে আরেকবার মারিলে তো আইয়ে, আঁই বাঁচাই ফেলাই। এবারে কিন্তু বাঁচাই ন পারি কিল্লে, আঁরে মারিয়েরে ঘুরে ফেলাই দিয়ে। ফেলাই দিয়ানর সাথে সাথে আঁই তো ফরি গেই, ইতারা কুব দিয়ে আঁই দেইক্কি, গেই গই। ইয়ার পরে আঁর মাইফুয়া সাক্ষী, আঁর মাইফুয়া গুরুবা হদ্দে, "ও বাবা, আজ আঁর নাজিম আঙ্কেল, আঁর দিদার আঙ্কেলে আঁর বাফবুরে যেত্তে কুব দিয়ে ইয়ত্তুন যাইয়েরে, ও দুঁর দিয়ে ইয়ত গাড়ি আছিল, গাড়ির মাইদ্দে ফরি গেই গই।" ফরি যঅনর পরে হয় যে আঁর দাদুরে যাইয়েরে হদ্দে, "ও মা, তুঁই আঁরে বাঁচাছো না।" আঁর মা হদ্দে, "তুই আইজো ন মরস?" হয় যে ইতে যেতন ন মরে এতন হোবা, ইতে মরি যাইলে, তারপরে হয় যে ইতারে হনো বাঁচানি দে, তোরা ইতারে মারি ফেলা, আর ইতে বাঁচিলে আঁরা বাঁচিতাম ন, মারি ফেলা, মারি ফেলা। উইতে কুবাইতে কুবাইতে মারি না দিদাইজ্জে, 1 নম্বর, 2 নম্বর আসামি দিদাইজ্জে, রড দিয়েরে মস বাইর গরিয়েরে মস ফেলাই দিয়ে। আর আঁর ভাই শেষ অই গেইয়ে গই, আঁই আইয়েরে মেডিকেল নি, মেডিকেল নিয়েরে, এই যা অইয়ে রে, ইনে রে। মামলা প্রস্তুতি না, মামলা অই গেইয়ে। মামলা অই গেইয়ে। মাস্টার মাইন্ড অইলদে যে জাগের, জাগের হোসেন, সৈকত হোসেন, বাপ চাচা। কিল্লে? ও জাগেরর এক্কান মামলা আছে আঁর ভাইর লই। আগে মারিয়েলে তো হই যায়, মামলা ইন চলের। আঁরার অ্যাডভোকেট হিরু বেক্কিন আছে। তো অনরা সাংবাদিক অলে যাইয়েরে ফুছার গইত্তারন অ্যাডভোকেট হিরুত্তে। বেক্কিন আছে। আঁরা, আঁই কি চাইর মানি যারা যারা আঁর ভাইর লই জড়িত এই গরি ঘটনা গরিল, বেক্কুনরে ফাঁসি, ফাঁসি আর কিছু ন, ফাঁসি। আঁর বড় ভাই। নিজর ভাই না? হ্যাঁ? নিজর ভাই না? না, নিজর ভাই, কিন্তু নিজর ভাই ন, সৎ ভাই। সৎ ভাই অইলেও কিন্তু আঁর নিজর ভাইত্তুন বেশি। হারন ইতারও সৎ ভাই, কিন্তু ওর বাফর নাম ইজ ন অয়, আঁর বাফর নাম ইজ অইয়ে, আর ও আঁর বাফরে, আঁর বাফে কি, ওরও 5 বছর থাকতে ও আই গেইয়ে, ওর বাফর নাম আঁরা ন জানি, আঁর বাফর ঠিকানা দিয়ে আইডি কার্ড বেক্কিন আঁর বাফর উত্তে। কারণ ও আঁরা বেক্কিনে ও আঁরারে এড়ে ছোডত্তুন কি আগলাই রাইক্কে আঁর বড় ভাইয়ে। হন, শহীদ মোহাম্মদ ইঞ্জিনিয়ার নুরুল আলম। জি, জি। নুরুল আলমে আঁরারে আগলাই রাইক্কে, ও আঁর আব্বা কি গইজ্জে, এক্কান সমস্যা অন, আঁর আব্বা জাগা বেচিলিয়ে, বেচনর পরে ও 2014-র মইধ্যে আঁর চাচাত্তুন জাগা ইয়ান লইয়ে, লইয়েরে ঘর বান্দি কমপ্লিট ওর জিনিস ইন। আঁরারে বেক্কুনরে থাইক্তো দিয়ে এড়ে। থাইক্তো যেত্তে দিয়ে, ইয়ার পরে এহন আঁর ভাইতারা যিন আছে, ইনে হদ্দে, ইন আঁরা থাইক্কুম, তুই থাকিত ফাইত্তে ন। তো হদ্দে কেন অইবো? আঁর মা আঁর ভাইবারে, বকুলুরে হদ্দে, তুই থাকিত ফাইত্তে ন, তুই বারে ঘর বাঁধো গই, আঁরা আইতে। আঁর ভাই নুরুল আলম হদ্দে কি? হদ্দে কেন অইবো? হদ্দে আঁই ঘর বান্দি আঁই বেক্কিন গইজ্জি, আর তোর মেজো ভাই ন জানে না? আঁই জানি, বেক্কিন। আঁই জানি, আঁই হদ্দে আঁই জানি। তো এরে হদ্দে তোর মেজো ভাইত্তুন ফুছার গর, ঘর হনে গইজ্জে। ইতারা হদ্দে না থাকিত ফাইত্তে নি। ইন কি প্রথমর হতা, এই ঘটনার হতা ন হইর। না, ইন আগের হতা হইজ্জে কিছু। কিছু আগের হতা হইজ্জে। কিল্লে বাজিল ফেসখান। অন এইল্লে হই মতন এডে ইতারা মামলা টামলা বউত চলের। এই মামলা গইজ্জে, গরনর পরে ঈদর দিন, দ্বিতীয় দিন, ও আইস্যে। মানে ঈদর দিন আইস্যে দে, হত্তুন, টাউনত্তুন, ঈদ গরিবার লাই। এহন ওরা কি গইজ্জে, আঁর যারা ভিকটিম মানে আসামি, খুনি, অত্যাচারিণী মা, খুনি, খুনি অইল যে, প্রথম অইল যে 1 নম্বর আসামি অইল যে মোহাম্মদ নাজিমুদ্দিন, যেবে দা দি কোবাই, কোবাই, কোবাই মারিয়েরে মস বাইর গরি ফেলি। 2 নম্বর আসামি মোহাম্মদ দিদারুল আলম, যেবে মানে মারি রড দি বাইজ্জেতে বাইজ্জেতে মারি মাথাত্তুন মস গলাই দি মস বাইর গরি ফেলি। 3 নম্বর আসামি অইল যে মুসাম্মৎ শহীদা বেগম খুনি, মা, মা জন্মদানী মা, জন্ম দিয়ে দিলে মা। মা খুনি, খুনি হয় যে, এই খুনি, খুনি দর্জি, খুনি বাইজ্জের মা গিয়া ওরে। তারপরে 4 নম্বর অইলো যা মুন্নি আক্তার, মাস্টার প্ল্যান মুন্নি আক্তার। জি। উতু সহ ধরি, হ্যাঁ, ওর বিয়ে অইয়ে। ও আইয়েরে ফেজগাম বাজাই যে ও আইয়েরে মুন্নি। জি। মুন্নি ইয়ে আইয়েরে ওই আর মাস্টার মাইন্ড জাগেরত্তুন কি বুদ্ধি লইয়ে, চাচাত্তুন। জি। চাচা বই রইয়ে ঘরত, চাচতো ভাই এদ্দে চাচা বুদ্ধি লই, ওই মুন্নি সহ আই, মানে 4 নম্বর আসামি মুন্নি সহ আই, ওই 2-3 নম্বর আসামিরে দিয়ে উস্কনি। উস্কনি দিয়ার সাথে সাথে 1 নম্বর আসামি হয় যে আঁর আম্মা, 4 নম্বর আসামি মুন্নি হদ্দে, ইয়ান আঁর আম্মার ঘর, তুই ছাড়ি দিয়ান ফরিবো। বকুলুরে হদ্দে। হ্যাঁ, বকুলুরে নুরুল আলমরে হদ্দে। বকুল হই না। হ্যাঁ, বকুলুরে নুরুল আলম। নুরুল আলমরে হদ্দে, আঁর মার ঘর তোরা ছাড়ি দে। তো হদ্দে তোমার ঘর বান্ধিলে তোরা মামলা গরি লাগই, আঁই মামলা গইজ্জি। তো ইয়ান হনর সাথে সাথে ইতারা ফিসুদি রড বাইর গরি, ইতে ধামা ইয়ান লই, নাজিমি ধামা লই, কুবা কুবি আঁরে বাড়ি দিয়ে, আঁই মাইর মারের, আঁই কেনে ঘুরি ঘুরি ফরি মানুষরে ডাকিজ্জি, আঁর এলাকার উগ্গো মানুষ নু আইয়ে। উগ্গো মানুষ নু আইয়ে। আঁর ভাই এলাকার মাইনষর লই জান আছিল, এলাকার মাইনষরে ইফতারি দিতু, বেক্কিন দিতু। হয়তো বাড়ির মানুষরে দিবি, আর হনে কেন নু দিবি এহন। কিন্তু উগ্গো মানুষ নু আইয়ে, পাশদি মানুষ আছে, ইন্দি মানুষ আছে, আঁই গলা ফাড়াই ফেলাই। আঁর ভাই বাইচতু, মানুষ আইলে মানুষ কিয়া আগাই নু আইয়ে। তারপরে আঁর ভাইরে তো, এর পরে ইত্তুন যেত্তে মারামারি গরে, আঁই তো দাই। ইন আগে ইতারা হাইট্টি দিন আগে আগে, এহন ইন আগে, হজ্জ অইলে, ইন বহুত বার হজ্জ অইয়ে। আচ্ছা। 2 বছর পর্যন্ত হজ্জ চলাতে, 2 বছর। হ্যাঁ, 2 বছর পর্যন্ত। ওরে আরেকবার মারিলে তো আইয়ে, আঁই বাঁচাই ফেলাই। এবারে কিন্তু বাঁচাই ন পারি কিল্লে, আঁরে মারিয়েরে ঘুরে ফেলাই দিয়ে। ফেলাই দিয়ানর সাথে সাথে আঁই তো ফরি গেই, ইতারা হুব দিয়ে আঁই দেইক্কি, গেই গই। ইয়ার পরে আঁর মাইফুয়া সাক্ষী, আঁর মাইফুয়া গুরুবা হদ্দে, "ও বাবা, আজ আঁর নাজিম আঙ্কেল, আঁর দিদার আঙ্কেলে আঁর বাব্বুরে যেত্তে হুব দিয়ে ইয়ত্তুন যাইয়েরে, ও দুঁর দিয়ে ইয়ত গাড়ি আছিল, গাড়ির মাঝে ফরি গেই গই ইয়ত।" ফরি যাওয়ানোর পরে হয় যে, আঁর দাদুরে যাইয়েরে হদ্দে, "ও মা, তুই আঁরে বাঁচাছো না।" আঁর মা হদ্দে, তুই আইজো ন মরস, হয় যে ইতে যেতন ন মরে এতন হোবা, ইতে মরি যাইলি, তারপরে হয় যে ইতরে হনো বাঁচানি দে, তোরা ইতরে মারি ফেলা, আর ইতে বাঁচিলে আঁরা বাঁচতাম ন, মারি ফেলা, মারি ফেলা। উইতে হুবাইতে হুবাইতে মারি না দিদাজ্জে, 1 নম্বর, 2 নম্বর আসামি দিদাজ্জে রড দিয়েরে মস বাইর গরিয়েরে মস ফেলাই দিয়ে। আর আঁর ভাই শেষ অই গেইয়ে গই, আঁই আইয়েরে মেডিকেল নি, মেডিকেল নিয়ারে, এই যা অইয়ে রে, ইনে রে। মামলা প্রস্তুতি চলে না? মামলা প্রস্তুতি না, মামলা অই গেইয়ে। মামলা অই গেইয়ে। মাস্টার মাইন্ড অইলো যে জাগের। জাগের হোসেন, সৈকত হোসেন, বাপ চাচা। কিল্লেই? ও জাগেরর এক্কান মামলা আছে আঁর ভাইর লই। আগে মারিয়ে লইতে হই যে মামলা ইন চলের। আঁরার অ্যাডভোকেট হিরু বেক্কিন আছে। তো অনরা সাংবাদিক অলে যাইয়েরে ফুছার গইত্তে পারবেন অ্যাডভোকেট হিরুত্তে। বেক্কিন আছে। আঁরা, আঁই কি চাইর মানি যারা যারা আঁর ভাইর লই জড়িত এই গরি ঘটনা গইল্লো, বেক্কুনরে ফাঁসি, ফাঁসি আর কিছু ন, ফাঁসি। ঘটনা কতক্ষণ হতে যায়? 2টার দিক দিয়ে। না, ঈদর দ্বিতীয় দিন না? হ্যাঁ, ঈদর দ্বিতীয় দিন। মরি গিয়ে যাবার নাম কি? নুরুল আলম। মাইজ্জে যখন? ভাই, মা, বোন। ভাইবার নাম কি? নাজিম, দিদার। আর বোনের নাম? মুন্নি আক্তার। বোন ইবা বিয়ে না? হ্যাঁ, বিয়ে অই। তুই বেড়াইছিস যে? ইবা এডে মানে আঁরার ফ্যামিলিগত হতিগিন গিয়া আছে। কার আঘাতে মারা গিয়ে হন না? চাইরো জনে মাইজ্জে। মা, ভাই, বোন, ওই নুরুল আলমরে। হ্যাঁ, বকুলুরে। তুই বকুল হড়ে আছিল এতে? বকুল আছিল যে ভিতরে, হিন্দি ভিতরে, হ্যাঁ। ইতারা ভিতরে কি না? ইতারা ভিতরে যাইয়েরে, মানে, ইবারে ধরি হামলা গরি, মানে, ঘর লই একটু আঁরার লই ঝামেলা চলের এডে, ফ্যামিলিগত। জি। তো ইন লই হতা, মানে, আস্তে আস্তে দূরত মারামারি শুরু গরি দিছে, চাইরো জন ইবারে এক সাথে ধরিয়েরে। এডে ভিতরে আঁইও আছিলাম, আঁরে মাইত্তো চাইয়ে, আঁরে মাইজ্জেও, আঁই বেড়াতে মানুষ দেখতাম গেই, ইবারে মানে এক্কেবারে গিয়া গরি ফেলাই, মারি ফেলাই, চাইরো জনে ধরি। নিজর মা না? নিজর মা। নিজর মা? নিজর মা। জি। তো মা কি হয়? মায়ে হদ্দে যতক্ষণ ইবার যেত্তে মানে ফালাইতো চাইয়ে। জি। ইবার যেত্তে ফালাইতো চাই, বকুল ফালাইতো চাইয়ে। জান বাঁচাইতো চাইয়ে। জান বাঁচাইতো চাইয়ে, এত্তে অল্প অল্প আছিল। জি। মাথাত এত্তে রক্ত আছিল। দাইতো চাইয়ে। জি। এত্তে হদ্দে ইবারে এক্কেবারে মারি ফেলা। মাই। নিজর মাই হদ্দে? হ্যাঁ, নিজর মাই হদ্দে এক্কেবারে মারি ফেলা, যদি বাঁচে হদ্দে আঁরার জান বাঁচতো ন। এত্তে মারি দিয়ে হনে? এত্তে দিদার নাজিম দুনুজন। হ্যাঁ। নাজিমে মানে যেইল্লে গুস্ত কুড়ে এইল্লে কুইট্টি মাথারে। নাজিমে? নাজিমে। আর দিদারে কিজ্জি, হ্যাঁ। লুয়া দি মসিন এইল্লে গুড়িয়েরে, মসিন এইল্লে। চকুর দেহাত? চকুর দেহাত। জি।